މަންމަ ހީވަނީ މިފަހަރުވެސް ހަމަ ދާނެހެން. އަނެއްކާވެސް އޭރުން. ތިޔަކަމާ އަހަރެން ކުރާނެ ކަމެއް ނެތް. މަންމަޔާ ސަމީރާ ކަންތައްތައް އަހަންނަށް ދަތި މިއުޅޭ ކުޑަކުދިންނަށް ވުރެންވެސް. މަރަށް ވާނެނަމަ ކަލޭމެން ބައިތިއްބާނީ ބުއްފުޅި ތުންޖައްސާފަ. އެހާވެސް ކަލޭމެންގެ ބޭބީކަން ބޮޑު ސަމީރާ. ކޯޗެއް ހަދާނަމޭ ހީކޮށްތަ އިސޭ އުޅެނީ؟ އެ ބުނާ މުހައްމާ ގަބްލޯއެއްވެސް ރަނގަޅެއްނު. ކީއްވެބާ އަންނާނަމޭ ކިޔާފަ އޭނަ އެ ނައީ؟ ނެގި ގާގަނޑުގެ ޒާހިދު ގާތަށް ދިޔަޔަސް ކަންނޭނގެ ދޯ. ޚަދީޖާ، ކަލޭ ދެން ކިހިނެއް ހަދަނީ؟ ކޮން ކަމެއްތޯ؟ ކޮން ވާހަކައެއްތޯ އަހަރެން މި ދައްކަނީ؟ ކަލޭ ނޫންތަ އަހަރެން ގާތު ބުނީ އީސަ ސިޓީގަ އަވަހަށް އަންނާށޭ އަންގާފަ އޮތް ވާހަކަ؟ އަޅުގަނޑަކަށް ނޭނގެ. ފިރިމީހާޔާއެކު ނޫނަސް އީސަ އެހެން އަންގާފަ އޮތީމަ ދޯންޏަކަށް އަރާގެން ހަމަ ހިނގާދާނަންތަ ކަލޭ؟ އަޅުގަނޑަކަށް ނޭނގެ. އެކަމަކު ކޮންމެ ފިރިހެނަކުވެސް ދައްކާނެ އަންހެނުންގެ ކޫސަނިކަމުގެ ވާހަކަ. މައިދައިތަޔާ ދަނބިދަރިފުޅު ނުގުޅޭ ވާހަކަ. ބޮޑު ސިންގާ އަންހެނަކަށް ވިޔަސް އަޅުގަނޑު މި ހަލާކުވަނީ އަޅުގަނޑުގެ ބައްޕަޔާ އަޅުގަނޑު އިނދެގެން އުޅޭ މީހާ އެއްގަލަކަށް ނާރާތީ. މިގޮތަށް ދެމީހުން ހަމަނުޖެހިގެން ވަރިވީމަވެސް ބުނާ މީހުން ބުނާނީ ޚަދީޖާ ވަރިކުރީ އޭނާގެ ފިރިމީހާގެ ބަސް ގަބޫލު ނުކޮށްގެންނޭ. ވަރަށް ދެރަ. ވަރަށް ދެރަ ޚަދީޖާ. ބައްޕަޔަކީ ބައްޕަ ނޫންކަމަށް ޚަދީޖާއަށް ފެންނަ ގޮތަކަށް ކަންތައް ކުރޭ. އަހަރެންގެ އެތިބަ އެހެން ކުދިންނާ އެއްގޮތަށް ގެންގުޅޭ ކުއްޖެއްތަ ޚަދީޖާ ކަލޭ ތީ؟ ކަލޭގެ މަންމަ ނިޔާވަމުން އަހަންނަށް ދޫކުރި އަމާނާތަކަށް ވާތީ ކިހިނެއްތަ އަހަރެން ކަލޭ މި ގެންގުޅުނީ؟ ތިވަރަށް ބޮޑުވި ފަހުން ވެސް ކަލޭ ތިޔަ ޓީޗާސް ޓްރޭނިން ކޯހެއް ހަދާފަ ތި އީސަޔަކާ އިންނަންދެން ދާހާތާކަށް އެކުގަ ދިޔައީ ދެވަނަ މީހެއް ނޫނޭ. ހަމަ މި ބައްޕައޭ. ހުސްނުކޮށް އަނބާ، އާފަލާ، އޮރެންޖާ، ދޮންކޭލާ ގޭގަ ބަހައްޓައިގެން ކާންދިނީމަވެސް އެންމެ ކުޑަމިނުން ލިބުނު ރީތި ނަމެއްވެސް ނެތެއްނު. އަހަރެން ބަލަން ހުންނާނަން ކަލޭ ތި އީސަޔާއެކު އުޅޭތަން. އޭނަ އަޅާ ނުލީމަ ބައްޕައޭ ކިޔާފަ ނާންނާތި އަހަރެން ގާތު. ހަލޯ. ސާބަސް، ކޮން ހުނުމެއް؟ މި ބުނާހެން ޝައްކު އިނގޭ. ކޮންކަމަކާ؟ އޭ، ތެދެއް ބުނެފާނަންތަ؟ ޒާހިދު މިހާރު އަޅުގަނޑާ މެދު ނުބައި ގޮތްގޮތަށް ޝައްކުވެސް ކުރައްވަން ފެއްޓެވީތޯ؟ ބަލަ، އަޅުގަނޑެއް ނޫނޭ ޝައްކު ކުރަނީކީ. ކަލޭގެ އުޅޭ ކީ އެއްޗެއް ނުބުނި. ކާކުތަ ވާހަކަ ދައްކަނީ؟ ހިތާ ވަރަށް ގިނަ މީހުން އެބަ އުޅޭތަ؟ ނޫނޭ، އުޅޭ މުހައްމާ ގަބްލޯ. ސާބަސް. އަހަރެން މިއުޅެނީ އޭނަ ކާން އަންނާނެ ކަމަށް. ތީނަ ދޯ ތިއުޅެނީ އޭނަ ހިތާ. ނުބުނެވޭތަ ބަލަ؟ 100 ދޫކޮށްލާށޭ ބުނީނު. ކީކޭ، ކީކޭ؟ އެއުޅޭ މުހައްމާ ގަބްލޯ. އޭނަ އެހެރީ. ދެން ކިހިނެކޭ މިހާރު؟ ކީކޭ، ކީކޭ؟ ހާދަ މަޖަލެއް ނަގަނީ. މަޖާ ނަގާވަރުން ދެ އެއްޗެއް ނުބުނޭ. މުހައްމާ ގަބްލޯ ކަންތައް އިނގޭ އަހަރެން ކަމެއް ނޫން. މަށަށް ހީވަނީ މީ މުހައްމާ ގަބްލޯ ހުންނަން ވެއްޖިއްޔާ ވިޔަފާރި ވަރަށް ރަނގަޅުވާނެ ދޯ. އެއީ؟ އެއީ ދެން އޭނާގެ ހުންނަ މަޖާކަމުން ދޯ. އެހެންނޫނަސް އަންހެނުންނަށް އަބަދުވެސް މަޖާވާނެ ބުނަން މިހެން މީހުންނާ ބެހިލާ، އަނގަ މަޖާ ކޮށްލާ، ލޮނު ހަރުކޮށްލާ ކަހަލަ ވާހަކަ ދައްކާ މީހުން ތިބޭ ފިހާރަ ފިހާރަ. އެހެންނު؟ އެއީ ވާގޮތީ. އެތަންތާނގަ ރަނގަޅުވާނެ ކުޑަކޮށް މުދަލުގެ އަގު ތަންކޮޅެއް ބޮޑުކޮށް ހުއްޓަސް އެމީހުންނަކަށް ނޯންނާނެ މައްސަލަ އޮންނަ ގޮތަކުން. އަންހެނުންނެއް ނުބުނޭ، ބައެއް އަންހެނުންނެއް ބުނޭ. އޭ، ތިހެން ބުނެވޭކަށް ނެތޭ. އަހަންނަށް އީސަ އަންގާފަ އެބައި ތިމަންނަ ޚަދީޖާ ދޭތެރޭގަ ޝައްކެއް އިނގޭ. ކަލޭ ސިއްރު ސިއްރުން މިކަން ބަލާދޭށޭ ބުނެފަ. ސާބަސް ދެން ތިން ތިވަރަށް ދޮގު ނުހެއްދެވިޔަސް ވެދާނެތޯ؟ އާ ސޭޓު. މިއޮތީ 500ގެ ނޫޓެއް. ސޭޓު. މިއޮތީ 500ގެ ނޫޓެއް. ކޮތަޅަކާ ބާކީ 400 ރުފިޔާ ދެއްވާ. ދުވަހަކުވެސް އީސަ އަޅުގަނޑާ މެދު އަދި ޝައްކެއް ކުރެވޭ ކަހަލަ ކަމެއް ހިނގާފައެއް ނޯންނާނެ. އީސަގެ އެ ހުންނަ ހަރުކަށިކަމާ އަޅާބަލާފަ އަހަރެން ހިއެއްވެސް ނުކުރަން އެހާ ލޯބި ސިޓީއެއް އޭނަ ލިޔާނެއެކޭ. އެންމެ ހަރުކަށިކޮށް ވެސް އޭނަ ބުނެފަ އޮތީ ފޯނު އެންގޭޖް ވަނީޔޯ. އަހަރެން މި ބުނަނީ ދޮގެއްކަމަށް ދޯ ތިޔަ ހީކުރަނީ އަބަދުވެސް. ސޭޓަށް ވާ ސާބަސް އިނގޭ. އަޅުގަނޑަށް މުސާރަ ދެއްވަން ބުނުއްވި 1000 ރުފިޔާ ސީލުން ތިވަރުން ދަންޏާ ސަލާމަތް ކުރެވޭނެ. އަދި ދެއްވާ ބާކީ 100 ރުފިޔާ. އެކުދިން ދިނީ 500އޭ. ތިތާ ހާދަ އަޑުގަދަވަނީ ދެން އޭނަ އެކަނިތަ އުޅެނީ؟ އާ، އޭނަ އެކަނި އުޅެނީ. އޭނަ އަޑު އުޅެނީ ތަންކޮޅެއް ގަދަކޮށް ދޯ؟ އާ، އަޑުގަދަކޮށް އޭނަ އެފަދަ ކަމެއްހެން ވި. 25 އަހަރު ފުރިގެން ބޭއްވުނު މި ފުޓްބޯޅަ މެޗްގަ ބީ ޓީމުން ޖެހި ދެ ލަނޑު ވެސް ޖެހީ ޓީމުގެ ކެޕްޓަން 9 ނަންބަރު އީސަ. މެޗްގެ މޭން އޮފް ދަ މެޗަކަށާ އެންމެ އަޚްލާގު ރަނގަޅު ކުޅުންތެރިޔަކަށް ވެސް ހޮވުނީ 9 ނަންބަރު އީސަ. އަސްލަމް ތިޔަ ގެންދަވަނީ ދިވެހިރާއްޖޭގެ އަޑު. އޭ، 10ގެ ޚަބަރުތަ ކިޔަނީ؟ އަޅުގަނޑު މިތާ ފޯނު ކާރި އިނދެގެން ދެންމެ ގަޑިއަށް ބަލާލާފަ ރޭޑިއޯއަށް ފިތާލެވުނުއިރު ކީ ޚަބަރެއް؟ އޭ، އަނެއްކާ އީސަގެ ވާހަކައެއް ނޫންތަ އެއީ؟ ހީވަނީ އެހެންހެން. ޚަބަރުގެ އެއްބައިވިއްޔޭ އިވުނީ. މިހާރު އޭނަވެސް ދޯ ރަށު މީހުން ހިތްހަމަޖައްސާދިނުމަށް ނުކުރާނެ ކަމެއް ނޯންނާނެ. އެހެންތާ ވާނީ ދޯ؟ ކުރިއަށް އޮތް ފަސް. އޭ ޒާހިދު. ފިހާރަ ބަންދުކޮށްލާ މިރޭ ދެން މުހައްމާ ގަބްލޯ ގޮވައިގެން ކޭންބަލޯ މިކޮޅަށް ދުރުވަންވީނު. ވަރަށް ބޮޑު ވާހަކައެއް ވެސް ބުނަން އެބަ. ކޮން ވާހަކައެއް؟ ވަރަށް ބޮޑު ވާހަކައެއް. ދެން މިރޭ ދޫކޮށްލަން އިނގޭ. ދެން އެހެން ނާންތެ ވާޅެ. ދެން ކޮންމެ ރެޔަކު މިގޮތަށް ބޭރުގަ އަބަދު އުޅެގެން ވެސް ނުވާނެ. އެއްނު. މިދިޔަ ނައިޓް މާކެޓް ބާޒާރުގަ އުޅެން ހަދައިގެން ވެސް ކޮންމެ ރެޔަކު މިދިޔައީ ހަމަ 2 3 ޖަހާއިރު ގެއަށް ދިޔަ ރޭ. އެހެންވީމަ ސަމީރާ ވެސް އިނގޭނު. އާ، ދެން އަނބިމީހާ ދެކެ ލޯބިވާ މީހަކަށް ހެދޭނެ. އެއްރެއަކަށް ކީއްތަ ވާނެ އަޅުގަނޑު ބުނީމަ؟ ހަމަ ކުޑަކުޑަ ވާހަކައެއް ބުނެލަން ވެގެން ވިއްޔަ. ނުދާކަށް ނޯންނާނެ. އީސަގެ ސިޓީއެއް ވެސް ދައްކާލަން. އެ ކޯންޗެއް؟ ހާދަ މަޖަލޭ ޒާހިދު. އަޅެ އެ ސިޓީ ބަލާފަ ހަމަ ޔަގީން ހިނިއަންނާނެ. ފިރިމީހާގެ ސިޓީ ދައްކާ ފެންވަރަށް ވެސް މިހާރު. ސާބަސް ދެން އެހެންނެއް ނޫނޭ. ނޫނޭ، ނޫނޭ. ވަރަށް އުފާވެރި އިނގޭ. ޒާހިދު. ޒާހިދަކަށް ނޭނގޭނެ އަހަރެން މިއުޅޭ ހާލެއް. އަޅުގަނޑަކަށް ހިއެއްނުވޭ އީސައާ އިނދެގެން ދެން އަޅުގަނޑު އުޅެވޭނެހެނެއް. މަށަށް ވެސް ޔަގީން އިނގޭ. އެއީ. ކަލެއަކަށް ނޭނގޭތަ ޚަދީޖާ؟ ކޮން ކަމެއްތަ؟ މަށަކަށް ނޭނގޭނީ މާ އާފިޔާ ވަރިކުރީމަ އީސަގެ މޫނުމައްޗަށް ވެރިވެގެން ދިޔަ ކުލަވަރު. އޭނަ އުފަލުން ފޮޅިގެން ދިޔަވަރު. ނުވާނެ. ނުވާނެ އެހެންނެއް. ޒާހިދު އެކަމަކު ކޮންމެހެން ދެން ތިފާޑަށް ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. ފޯނުކޮށްގެން ނަމަވެސް އަހަރެން ތިކަން ސާފުކުރާނަން. ހުރެބަލަ ނިކަން. އެންމެ ރަނގަޅު. އާފިޔާ އީސައާ އިނދެފިއްޔާ ހަދާނީ ކިހިނެއް؟ އީސަ ގާތުން ވަރިވެގެން ޒާހިދާ އިންނާނީ. ކީކޭ؟ އަދި އެއްފަހަރު ބުނެބަލަ. އަހަރެން އީސަ ގާތުން ވަރިވެގެން ޒާހިދާ އިންނާނީއޭ. މަށާ އިންނަން ޖެހޭނީ ދެ އަނބަށް. ވަރިހަމަތަ؟ މައްސަލައެއް ނެތް. ބަލަ، އީސައާއެކުވެސް ދެ އަނބިން ތިއްބަސް އުޅެވިދާނެނު. އަހަރެން ގާތަށް އަޔަސް. އެހެންނޫނަސް ދެ އަނބިން އެއީ އަހަރެމެންގެ އިސްލާމް ދީނުގަވެސް. އަހަރެން ދެ އަނބިންގެ ގޮތުގަ އޭނައާއެކު ނޫޅެނީ ސަބަބެއް އޮވެގެންނޭ. އެއީ މަށާ އިނދެގެން ހުރެ އެކަން ކުރީތީ. މަށާ ވިއްޔާ ދެ އަނބިންނަށް ވިޔަސް މައްސަލައެއް ނޫން ދޯ. ހާދަ ރަނގަޅޭ އިނގޭ. މީ ތަފާތު ވާހަކައެއް ނޫނޭ. މުހައްމާ ގަބްލޯ ގާތުން މި ކަންކަން ވާނީ ސާފުކޮށްލަން. އޭ ޚަދީޖާ، ދެން މިވަގުތު ބާއްވާލަމާ. ދެން ދުރުވާނެ އިރެއް ބުނުއްވާފަ. މިހެން އޮވެލާފަ ދެން. އެކަމަކު ދެން އީސަ ގާތުން ވަރިވާން ނުހަދާތި އިނގޭ. މާ ރަނގަޅު ކަމަކަށް ނުވާނެ. ހާދަ ދިގު ފޯނެއް. އާ، ވިޔަފާރީގެ ތެރޭގަ އުޅެލީމަ މުހައްމާ ގަބްލޯއަށް ވެސް މި ކުޅިވަރު ދަސްވާނެ އިނގޭ. މިވެސް ބިޒްނަހުގެ ފާޑެއް ދެން. ޒާހިދު. ޒާހިދުތޯ އާފިޔާއާ އިނީ؟ އޭ، ނޭނގެންތަ ތިހެން ތިއައީ؟ އެނގެން ޖެހޭނެތޯ؟ އޭ، އަދި މުހައްމާ ގަބްލޯ ގާތުގަ ވާހަކައެއް ބުނެލަން އެބައޮތޭ. އާދެ، އާދެ. ޖައްސާ މިތާ. އަހަ. އަހަ، ބުނުއްވަތި، ބުނުއްވާ ވާހަކައެއް. ހާ، މި އުޅޭ އީސައާ މަށާ މީ އެކުގަ އުޅުނު ދެމީހުން. ދެންމެ މުހައްމާ ގަބްލޯ ތިބުނިހެން އަހަރެން އާފިޔާ އިނީ. އޭނާގެ އޮންނާނެ އަހަރެންގެ ދޮޅުއަހަރުގެ ދަރިއެއްވެސް އިނގޭ. މިކަން އީސަވެސް ދަންނާނެ. އެކަމަކު ސަމީރާއަށް އަހަރެން އެހެން މީހަކާ އިންކަމެއް ނޭނގޭ. މިކަން ވާނެ މުހައްމާ ގަބްލޯއަށް ސިއްރުކޮށްދޭން އިނގޭ. އެހެންތޯ؟ އާ، އާފިޔާގެ ސޮރުވެސް ވަރަށް ޒާހިދާ ވައްތަރޭ. އާ، ބުނަން މިއުޅޭ ވާހަކަޔަކީ ސަމީރާޔާ އަދި އަހަރެންގެ މަންމަޔާ ކިތަންމެ ރައްޓެހިކޮށް ވާހަކަ ދައްކާ އުޅުނަސް، މިފަދަ ކަންކަން މުހައްމަދު އަބްދުﷲ ވާނެ އަހަރެން މުހައްމަދު އަބްދުﷲ މިދިން އިތުބާރާ އެއްގޮތަށް ސިއްރުކޮށްފަ ބާއްވަން. މައްސަލައެއް ނޯންނާނެ އިނގޭތަ؟ ދެން އަނެއްކަމަކީ، މިހެން އުޅޭ ވަރަށް ތަފާތު ގޮތްގޮތަށް އަންހެން ކުދިންނާ ވާހަކަ ދައްކާ މުހައްމަދު އަބްދުﷲ ވެސް ފެންނާނެ އެތަންތަން ވެސް އިނގޭ. އެކަމަކު މިކަހަލަ އެއްވެސް ވާހަކައެއް ނަމަ ނަމަ ސަމީރާ ގާތު ނުދައްކާތި. މުހައްމަދު އަބްދުﷲ ވެސް ވިޔަފާރީގެ ތެރެއަށް ވަދެވުނީމަ އެނގޭނީ ދެންމެ މިކުރި ކަހަލަ ފޯނުތަކާ އަދި ތަފާތު އަންހެންކުދިންނާ އެކުވެރިކަމާ ގުޅުން ބާއްވަން ޖެހޭ ވަރު. މިވެސް ވިޔަފާރީގެ ފާޑެއް. އެހެންވީމަ މިހެން އުޅޭއިރު އެފާޑުގެ ކަންތައްތައް ހުންނާނެ. ސަމީރާމެން ކަހަލަ މީހަކަށް އެނގިއްޖެއްޔާ ދެން ސަލާމަތްވާން ނުވާނެ. މައްސަލައެއް ނޯންނާނެ. ދެން އަވަހަށް ފިހާރަ ލައްޕާލަމާ އުޅޭ. މުހައްމަދު އަބްދުﷲ ވެސް މިހާރު ތިޔަވަނީ އަހަރެންގެ ކަންތައްތައް ދަންނަ މީހަކަށް. ދެން؟ މަންމަ ގާތު ބުނެފަ މީ. ބޭބެ ދެން ހުއްޓާލާ. އެ ބޯޅަ މިއަދު ނުވަންނަމަ ކީއްވެތަ އެ ބޯޅަ އަހަންނަށް އެރުނީ؟ އެހެންނޫންނަމަ އެ ބޯޅަ ކިތަންމެ ރަނގަޅަކަށް ވެސް އަތުލެވުނީސް. އަޅާ ނުލާ ބޭބެ. ކީޕަރުން ތިއްބާ ބޯޅަ ގޯލަށް ވަންނާނީވެސް. އަހަރުމެން ޓީމުވެސް ބަލިވި. އަހަންނެއް އެކަމަކު އެހާ ބޮޑަކަށް ދެރައެއް ނުވޭ. ވަރިހަމަ. އަހަންނެއް ދެން ބޯޅައެއް ނުކުޅޭނެ. ކަމަކު ނުދާނެ. އަންނަ އަހަރު 19 އަހަރުން ދަށަށްވެސް އެރޭތޯ ބަލަންވާނެ ބޭބެ. އެހެންނޭ ވާނީވެސް. އެހެން ކުދިންގެ މައިންބަފައިން އެކުދިން ކުޅޭ ކުޅިވަރަށާ ސްކޫލްގެ ކަންތައްތަކަށް ތަރުހީބު ދޭނެ. އެކަމަކު އަހަރުމެންގެ ބައްޕައެއް މަންމައެއް މާމަ ކިރިޔާވެސް ރަނގަޅީ. އަހަންނަކަށް ވެސް ނޭނގެ ބައްޕަޔާ މަންމަޔާ މިހާރު އެ އުޅޭ ގޮތެއް. އަބަދު އަރާރުން، އަބަދު އަރާރުން. ބޭބެ ވާންނަ ބޭބެ މިހާރު ގެޔަކަށް ވެސް ނުވަނީވެސް. އެހެންވެ ބޭބެ އެހާ ގިނައިން މިހާރު ބޭރުގަ އުޅެނީވެސް. މާމަޔަށް ވެސް ދެދުވަހު ހަމައަކަށް މިގެޔަކު ނޫޅެވޭނެ. އަންނާނަން ޚަބަރު ބަލާލާ. ހާދަ އިރެއްވެއްޖޭ މަންމަ. ނިމުނީތަ؟ ނޫނޭ، ކަލޭމެން ދެކުދިންނަށްވެސް ރަނގަޅު އިނގޭ. ރަނގަޅު ތަރުބިޔަތެއް ލިބެމުން އެބަ ދޭ. ބޭބެ ވާނަމަ ގެޔަކު ނޫޅުނީމުހޭ. ކަލޭމެން ތަރުބިޔަތުކުރާ މާމަވެސް އެ އުޅެނީނު. އަހަންނަށް ވަރިހަމަ ދާހިތްވާ މީހަކު ދިޔަޔަކަސް. އަހަން ރީތި ނަމެއް ލިބޭނޭ ހިތާ ހަމަ އެއްކަމެއްވެސް ކުރާނެ ކަމެއް ނެތް. މިއައީ މިހާރު ސައިތައްޓެކޭ ބުނީމަ ކޮޓަރިއަށް ސައި ހިފައިގެން. މާޖިދު، ކަލޭމެން ލަދުގަންނަން ޖެހޭނެ މަންމަޔާ ދިމާލަށް ތިކަހަލަ އެއްޗެހި ކިޔާކަށެއް. އަހަރުމެންނަށް މިތާ މަންމަޔަށް ދެރަވާނެ ބަހެއް ބުނެވިއްޖެތަ؟ އެ ބުނާހެން މަންމަ ރޯނެ ކަމެއް ނެތް. ބޭބެ ބުނަނީ ވެސް ދޮގެއް ނޫން. މަންމައެއް ވެސް ބައްޕައެއް ވެސް އަހަރުންނަކަށް މިހާރު މާ ބޮޑު ސަމާލުކަމެއް ނުދޭ. ކަލޭމެން އަމިއްލައަށް ދޯ ތި އުޅެނީ؟ މަށަށް ހީވަނީ ކިތަންމެ ނުބަހޭ ކިޔަސް، ވިޔާނުދާ މާތް ހަދާހެން ކަލޭމެން ކަލޭމެންގެ ބައްޕަގެ ބޮލަށް ޖަހާފަ ދާންވީހެން އަހަރެން ދެން މިގޭ. ކީއްތަވީ؟ އޭރުން މިވަރަށް ގަނަތެޅިފަ ލިބޭ ނަން ހަޑިވެގެން ދެރަވާކަށް ނުޖެހޭނެއްނު. ކީއްތަވީ؟ މިހެން ވެސް ބުނެވޭނެއްނު މަންމާ. އަހަރުމެން ސްކޫލް ކުދިންގެ މެދުގަ ބޮޑު ފުޓުބޯޅަ މުބާރާތެއް ނިމިގެން އެ ދިޔައީ. މަންމަގެ ދެކުދިން ކުރެ ކުއްޖަކަށް ވަޑައެއް ލިބުނުތޯ އަހާލަން ވެސް އެންމެ ރަނގަޅެއްނު. ކޮބާތަ ނާހާފަ؟ ކޮބާތަ އަހާފަ؟ މި ބުނަނީކީ މަންމަޔާ ބައްޕަޔާ ކުޅެން ބޫޓު ނުހޯދަދޭ ވާހަކައެއް ނޫނޭ. ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ގަނެނުދޭ ވާހަކައެއް ނޫން. އެންމެ ދުވަހަކުވެސް ދާއެފައި ސޯޓު ބުރިއެއް، ދާއެފައި އިސްޓާކީނެއް ގަންޖިފަރާހެއް ނޫނީ ހެދުމެއް އެއްޗެއް އަޅައިގެން ލައިގެން ދާން ޖެހުނީތަ؟ ނޫނީ ކަލޭމެން ކުއްޖަކަށް ކާން ނުދީ ސައި ނުދީ މަދަރުސާއަށް ނޫނީ ކުޅެން ފޮނުވީތަ؟ އެ ބަލިބަލި ކަލޭމެންގެ ކޮއްކޮ އެއްކެހިއެއް ޖަހައިގެން ވެސް ކުރާ މަސައްކަތުގަ އަހަންނެއް ގައިމު މަދެއް ނުވާނެ. ދެން ހުއްޓާލަ މަންމާ. ބޭބެސް ހުއްޓާލަ. ހާޝިމް ވެސް އޭނާގެ ޓީމު ދެރަވެގެން މިތާ ރޯން އޮއްވާ ފެނިގެން ދިމާވާ ތިކަހަލަ ކަންތައްތަކުގަ ރޮއެ ހަދާކަށް ނުވާނޭ އަހަރެން ބުނީމެއްނު. އެއީ ހިތްވަރު ދެރަ މީހުންގެ ކަމެކޭ ކިޔައިގެން މަންމަ ހާޝިމަކަށް ނަސޭހަތެއް ނުދެންތަ؟ އެއީ ތެދެއް ބޭބެ. ބަލާބަލަ. އެކަމު މަގޭ ގާތުގަ ބުނެފިއޭ ތިމަންނަ އެހާ ބޮޑަކަށް ދެރައެއް ނުވޭ. އާއެކޭ. ކީއްތަވީ؟ މީހަކަށް ރޮވިދާނެ. އެކަމަކު އެ އަދި ދެރަވީކީ ނޫން. ދޯ މަންމާ؟ ހާޝިމާ މާޖިދާ އުޑާ ބިމާހާ ތަފާތު. މާޖިދުގެ ކަންތައްތަކާ މަންމަމެންނަށް އަޅާލަން ނޭނގެނީ. މާޖިދާ ކިތަންމެ ވާހަކައެއް ދެއްކިޔަސް، ކަމެއް އޮޅުންފިލުވަން އެހިޔަސް، ހިތަށް އެރިއްޔާ މާޖިދު އެކަމަކާ އަޅާލާނީ. އެހެންވީމަ މިހާރު މަންމަވެސް އަދި ބައްޕަވެސް މާޖިދުގެ ކަންތައްތަކާ ނުބެހެނީ. މިއަދުވެސް މަންމަ ދެނެހުރިން މާޖިދު ކުޅެގެން ދެރަވެގެން އައިކަން ވެސް. އަހަރެން އެންމެ ދެރަވަނީ މަންމަޔާ ބައްޕަޔާ ޒުވާބު ކުރާތަން ފެނުނީމަ. ތީ އަނެއްކާ އަނެއް ވާހަކަ. ފަހަރުގަ ޚިޔާލު ތަފާތުކޮށް ވާހަކަ ދެއްކުނަކަސް، ބައްޕަޔާ މަންމަޔާ ދެމެދަކު ޒުވާބުތަކެއް ނުހިނގައޭ. މިކަން ދަރިފުޅުމެންނަށް ހަމަ ރަނގަޅަށް އެނގޭނެ. ސަމީރާ، ގޮދަން ފުށް އަގުހެޔޮވެއްޖެ. ސާބަސް. ތަންކޮޅެއް އަޑުމަޑުކޮށްގެން އާދެބަލަ. އަހަރެން ކުޑަދަރިފުޅު ނިންދަވާފަ ބާއްވާގެން މިއުޅެނީ. ދަރިފުޅުމެންނަށް އެނގޭތަ؟ މި މުހުއްމާގެ އަބްދުﷲ ބޭބެ މީ މިގޭގަ ހުރި އާފިޔާ ދައްތަގެ ރަށު ކުއްޖެކޭ. އެހެންތަ؟ ދޯ މުހުއްމާގެ އަބްދުﷲ؟ ރަށަކީ މިގޭގަ ހުރި އާފިޔާގެ ރަށެއްނު ދޯ؟ ތެދެއްތަ ހީ؟ ކޯޗެއް އަގުހެޔޮވިއްޔޭ؟ ގޮދަންފުށް. ގޮދަންފުށް އަގުހެޔޮވެއްޖެ. ސިއްރެއް ބުނެފާނަން. އަވަހަށް ބުނޭ. ސާފު ތެޔޮ އަގުބޮޑުވެއްޖެ. އަގުބޮޑުވާ މުދަލުގެ ވާހަކަ ނުވާނެ މާ ބާރަށް ދައްކާކަށް. ދެން ދޭ ތި އެއްޗިހި ބަދިގޭގަ ބަހައްޓަން. މުހުއްމާގެ އަބްދުﷲ ނާހަންތަ ގަލްފުގަ އެއޮއްގެން ފަށަން އުޅޭ ހަނގުރާމަޔަކާ ކުރާ ހަތިޔާރުގެ ވިޔަފާރީގެ ވާހަކައެއް؟ ތިކަމާއޭ މި ވިސްނަނީ މަވެސް. ތިންވަނަ ދުނިޔޭގެ ގައުމުތަކަށް އިރާގުން ހިލޭ ދޫކުރަން ބުނި ތެލާ މެދު މި ވިސްނަނީ މިހާރު. ދެން މި ވިސްނަނީ ހަނގުރާމަ ފެށިގެން ކާބޯތަކެތި ދަތިވެދާނެތީ. އަވަހަށް ރަށުގައި އަމިއްލަ ބިމުގަ ގަސް އިންދަން ދާންވީ. ދެވަނަ ބޮޑު ހަނގުރާމައިގަވެސް ރާއްޖެ މަރުވި ކިތަން ހާސް މީހުންކަން ވެސް ނޭނގޭނު. ދެން މިތާ ހުރެގެން ތި ހުރިހާ ކަމެއް ކުރާނީ ކިހިނެއް؟ ގޭގަ ތިބޭނެ މީހުން. ދިވެހިރާއްޖޭގެ އަޑުން އެފޮނުވާ ހާލުއަހުވާލު ޕްރޮގްރާމްގަ އަހަންނަށް ވެސް ވާހަކަ ދައްކާލެވިދާނެނު. އެކަމަކު މިހާރު ދެން ވަރަށް ކަންތައް ބޮޑުވެ އިނގޭ ކުނިކޮތަޅު. ދެން ތި އެއްޗެހި ބަހައްޓަން ދެން ދޭބަލަ. އެކަމަކު އެއްޗެހި ބަހައްޓާފަ ފިހާރައަށް ދިއުމުގެ ކުރިން އަދި އަންނާތި މިކޮޅަށް އިނގޭ. ޒާހިދާ އަބަދު ގުޅާފަ ބަހައްޓަން ފޯނެއް ލާދޭކަށް ނޫޅޭތަ؟ ތި ކޯޗެއްތަ ދެން ތި ގެނައީ މިއަދު؟ ދެން އެއްޗެއް ނެތް. ތިބުނާހެން މާލޭން ވެސް ބޭސް ކުރެވިއްޖެނު. ބަލަން ބޭނުން ކޮންމެ ގޮތެއް ވީ ނަމަވެސް ދެން އެސޮރު ގޮވައިގެން ދާން. ތިގޮތް ކުރިން ވެސް އޮއްވައެއްނު ޒާހިދު މިހާ ދުވަސް ވަންދެން ތި ހިފަހައްޓަނީ ވެސް. އާ، އެއީ އަހަރެން ހިނގައްޖިއްޔާ ފިހާރައަށް ވަރަށް ގެއްލުން ދައްކާނެ. އެހެންނު؟ މުހައްމާގެ އަބްދުﷲއަކީ ވެސް އަދި ކޮންކަހަލަ މީހެއްކަން އަހަރެމެންނަކަށް އެނގުނީކީ ނޫން. އެހެންވީމަ ހައްތާވެސް މިއުޅެނީ. އެކަމް ދެން އަތްމަތި ކިތަންމެ ދަތިވިޔަސް ކުޑަކުއްޖެއްގެ ފުރާނަޔާ އެކުއްޖެއްގެ މުސްތަޤްބަލް. އާ، ތީސް ތެދެއް. މާދަމާ ނުވަ ދުވަހު ފުރާގޮތަށް ތައްޔާރުވަމާ ހިނގާ. ދެކުދިން ވެސް ގޮވައިގެން ދާނީ. އެކުދިން ގެންދިޔައިމަ ވެސް މިހާރު ވާނީ ފަސޭހަނު. ކަލެއެއް ނުދާނަންތަ؟ ތިޔަކަމާތާ މިހާރު މި ވިސްނަނީ. އަހަރެން ނުދިޔަސް ބަފައެއްކަހަލަ ރަނގަޅު މީހަކު އަހަންނަށް އެބަ ފެނޭ. ހުރޭ، އަހަރެން ވެސް މާދަމާ އޭނައާ ވާހަކަ ދައްކާލާފަ ރަނގަޅު ގޮތެއް ހަމަޖައްސާލޭތޯ ބަލާނަން. ކަލޭ ވެސް ކީއްތަ ވާނީ އަހަރުމެންނާއެކީ ދިޔައްޔާ؟ ބަލަ، ދިރިއުޅުމުގެ ދަތި މައްސަލަތަކުގަ ވާންޖެހޭނެ ގޮތަކީ ކިތަންމެ ހިތްނުގަބޫލުވިޔަސް އެކަމެއް ކުރެވެން އޮތް ގޮތަކަށް ކުރެވޭނެ. އެހެން؟ އާ، ދެން ކޮންމެ އެހެން ވެއްޖެއްޔާ ދާނެ ކަމެއް ނެތް. ތި އެއްކަލަ އަހަރެން ބުނާ ވާހަކައެއް. އެކަމަކު ބުނަން، ދެބަހުން އެއްބަހަކަށް ކަލޭވެސް ބުނާނެ އަހަރެންނޭ ކުދިންގެ މައްސަލަތަކުގަ ފަރުވާކުޑައީ. ޒާހިދު ނުދަންޏާ މަށަސް ދާކަށް ބޭނުމެއްނު. އުމުރުގެ މިހާ ދުވަސްވެސް މި ދިޔައީ މިކަހަލަ ގޮތަކަށް. ދެން އޮތް ދުވަސްތަކެއް ވެސް މިގޮތަށް ހިނގާދާނެއެއްނު. އެހެންވިއްޔާ ކަލޭ ތިއުޅެނީ ދަރިފުޅުގެ ބަލިހާލާ މެދު ކަންބޮޑުވެގެން ނޫންތާ، އެހެންނު؟ އެންމެ ރަނގަޅު ދޯ ހިލޭ ފިރިހެނަކާއެކު ރާއްޖޭން ބޭރަށް ފޮނުވާލަން ވެސް އަހަރުމެން. ހިތްހަމަޖެހެނީކީ ނޫން. އެނޫން ގޮތެއް ނެތީ. ދެން އިތުރު ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. ދަންޏާ މާދަމާ އަވަހަށް ތައްޔާރުވާން އުޅޭ. ފޮޓޯ ނަގާ ކަންތައް ހަދަން މާދަމާ 11 ޖަހާއިރަށް އަންނާނަން މިހާރު. މީނައަށް އެންމެ ރަނގަޅު މި ބަލިހާލު ބޮޑުވެފައި ދަރިފުޅާ ކުދިން ދޫކޮށްލާފަވެސް ފައިސާއާ މެދު ވިސްނަން ވެއްޖެ. އެނޫން ވާހަކައެއް ނޯންނާނެ ފައިސާ ދެން މިއަދު. އެހެންނު؟ ބަލަ، މިނޫން ގޮތެއް ނެތީމަ ދެން ކީއްތަ ކުރާނީ؟ އެގޮތް އޮންނާނެ ދެން. މުހައްމާ ގަބްލޯ. މުހައްމާ ގަބްލޯ. އޭ މުހައްމާ ގަބްލޯ. އާދެބަލަ. އާދެބަލަ. އަޅުގަނޑަށް އަނެއްކާ ކިހާވަރެއްގެ ގޯހެއް ހެދުނީތޯ؟ ވަރަށް އަވަހަށް ތާކަށް ދާންތަ ތިދަނީ؟ ކީއްތޯ ވީ؟ ކިތަންމެ ދަތިވިޔަސް ސަމީރާ ބުނާކަމެއް ނުކޮށްދީ ހަމަ އެންމެ މީހެއްގެ ކަމެއްވެސް ނުކުރާނަން. އެހެންވެއްޖެ މިތާ އިށީނދެބަލަ. އޭ ޒާހިދު އެބައޮތްތަ އެއްވެސް ވާހަކައެއް ބުނެފަ؟ ނޫން، ކީއްތޯ ވީ؟ މި ތިރަށު އާފިޔާއާ ބެހޭ އެއްވެސް ޚަބަރެއް އެބައޮތްތަ؟ ނޫން. އާފިޔާއާ ބެހޭ ޚަބަރެއް ނެތް. ކީއްތޯ ވީ؟ އަޅުގަނޑަކަށް ނޭނގެ އެއްވެސް ކަމެއް އެނގިފައެއް. ނުވާނެ އެހެނެއް. ތިއުޅެނީ ނުބުނަން ވެގެން. ހަމަ ޝަހާދިހާ ތެދެއް މިބުނީ. އަނެއްކާ އާފިޔާ ކަމެއްވީތޯ؟ ކަމެއްވީކީ ނޫން. އެހެންވެއްޖެޔާ އަހަރެންގެ ތިން ކުދިން ގޮވައިގެން މާދަން ނޫން އަނެއްދުވަހު އިންޑިޔާއަށް ފުރަން އުޅޭކަން ދެނަހުރިންތަ؟ ނޫން، ނޫން، ނުދެނަހުރިން. ޒާހިދުވެސް ދުރުވާނެތޯ؟ އޭނައެއް ނުދާނެ. އެހެންވެއްޖެ މުހައްމާ ގަބްލޯ ވަރަށް ބޮޑު ކަމެއް ކޮށްދޭން ވެއްޖެ. މައްސަލައެއް ނޯންނާނެ. މިބުނާ ކަންތައްތައް މުހައްމާ ގަބްލޯ އަހަންނަށް ކޮށްދީފިއްޔާ، އަހަރެން ވެސް މިކަން ހަނދާން ބަހައްޓާނަން. އަދި ބުނަން އެކަމަށް އިނާމެއް ވެސް ދޭނަން. މައްސަލައެއް ނޯންނާނެ އިނގޭތޯ ސަމީރާ. ޒާހިދު ބުނެފިއްޔާ އަހަރެން ނުކޮށްދޭނެ ކަމެއް ނޯންނާނެ. ތި ދެކަނބަލުން އިންޑިޔާ ދުރުވެފަ ދުރުވަންދެން ފިހާރަވެސް ގެވެސް ބަލަހައްޓާދީފާނަން. މައްސަލައެއް ނޯންނާނެ. ޒާހިދާ ނުލާ ކިހިނެއްތޯ ސަމީރާ އިންޑިޔާ ކަހަލަ ތަނަކަށް ދުރުވަންނަވާނީ އަނެއްކާ؟ އަނެއްކާ ކުދިންކޮޅުވެސް ގޮވައިގެން. ތީ މައްސަލައަކީ މުހައްމާ ގަބްލޯ. ކަލެޔަށްވެސް އެއްޗެއް ބުނެވިއްޖެތާ ދޯ؟ ޒާހިދެއް ނުދާނެ އެކަމަށް އަހަންނާ އެކަކުއެއް. އެއީ؟ އެއީ ކީއްވެތޯ؟ އަޅުގަނޑު ހިތުން ސަމީރާޔާ ޒާހިދަކީ. ހުއްޓާލަ، ހުއްޓާލަ. މުހައްމާ ގަބްލޯ، ބޭރުފުށުން ފެންނަ ކުލަވަރެއް ނޫނޭ އަހަރުމެންގެ ދެމެދަކުވެސް އޮންނަނީކީ. އިރެއްގަ ތިގޮތަށްވެސް ކަންތައްތައް އޮތް. ބޭރު ނުކުރަމާ ވާހަކައެއް ކަންނޭނގެ މި ދެއްކެން އުޅެނީވެސް. އެކަމަކު އިންސާނެއްގެ ހިތުގަވެސް މިކަހަލަ އުދާސްތައް ވެސް ހިފެހެއްޓޭނީ ވަކި ވަރަކަށްތާ ދޯ؟ އަޅުގަނޑަށް ހީވަނީ ސަމީރާ ދެކެ ޒާހިދު ވަރަށް ލޯބިވާހެން. ހުއްޓާލަ، ހުއްޓާލަ. ކޮންމެ މީހަކުވެސް ތިހިން ބުނާނެ. ވަރިނުވެ ކިރިޔާ މި ތިބެވެނީ. މިވެސް ކުދިންނަށް ބަލާލާ ތަންކޮޅެއް. ދެމީހުން އިނީ ދެމީހުންގެވެސް ޅައުމުރުގަ ކިތަންމެހާވެސް ލޯބިން. މިއަށްވުރެ މާ ނުފޯރާ ދަތިހާލުގަވެސް ދެމީހުން މި ކުދިން ގޮވައިގެން އުޅުނީ ނުލާހިކު ލޯބިން. މީހަކު ދޭ މުސާރަޔަކަށް ފުދިގެން އޭރު އުޅުނީ. އެއްފަހަރު ކެއްޔާ އަނެއްފަހަރު ނުކައިވެސް ކިތަންމެ އަހަރެއް ދިޔަ އެގޮތަށްވެސް. އޭރު އަހަރެން ހިތަށް ވަންނަނީ ތަނަވަސްކަމެއް ލިބިއްޖިޔާ މިއަށްވުރެ މާ އުފާވެރި ދިރިއުޅުމެއް އުޅެވޭނެ ކަމަށް. އެހެންވެ، އަހަރުމެން ދެމީހުން އަތު ގުޅާލައިގެން ދިރިއުޅުމަށްޓަކާ މަސައްކަތް ކުރީވެސް. މި ލިބުނު ތަނަވަސްކަން ދެނެވޮޑިގެންވާނީވެސް ދެވަނަ ފަރާތެއް ނޫން. އިންސާނުންގެ ހިތްތަކުގަ މިހިނގާ އުދާސްތަކާ ކެކުޅުންތައް ވެސް ދެނެވޮޑިގެންވާ މަތިވެރި ރަސްކަލާނގެ. އެ ދުވަސް ވެސް ހިނގައްޖެ. ތިރަށުގެ އާފިޔާއާއެކު މިގެޔަށް ގެނައިމަ ޒާހިދަށް އެއައި ބަދަލުތައް އަހަންނަކަށް ނޫންތަ އިނގޭނީ؟ އެންމެ ފަހުން ކުއްލި ގޮތެއްގަ އޭނަ ފުރައިގެން ދިޔަތަނާ ޒާހިދު ވެސް ރާއްޖެތެރެއަށް ފުރައިގެން ހިނގައްޖެ. ތިން ހަފްތާއަށް ދިޔަ މީހާ 3 މަސް ދުވަސް ވީއިރު ވެސް ޚަބަރެއް ވެސް ނުވޭ. މުހައްމާ ގަބްލޯ، އަހަންނަށް ޒާހިދާ އާފިޔާގެ މާބޮޑު ކަންތައްތަކެއް ފެނުނީކީއެއް ނޫން. އެކަމަކު، އަހަރެންގެ މި ހިތް ޒާހިދާ ދޭތެރޭގަ ކުރާ ޝައްކު ފިލުވާނެ ގޮތެއް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގުނު. އަހަރެން އެ ކުޑަ ކުއްޖާފުޅު ބަލިވެ އުޅޭތާވެސް މިހާރު ކޮން ދުވަހެއް؟ އެތައް ފަހަރަކު އާދޭސްކޮށްގެން ވެސް ކިހިނެއްހޭ ދެވޭނީ ކިޔަކިޔާ ހުންނަތާވެސް މިހާރު ކޮން ދުވަހެއް؟ އެކަމު ކުއްލިއަކަށް އިހަށްރޭ އައިސް ތިން ކުދިން ގޮވައިގެން އިންޑިޔާއަށް ދާންވީއޭ ބުނެފި. އެކަމަކު ތިމަންނަޔަކަށް ނުދެވޭނެޔޯ. މިވެސް އަހަރެންގެ ހިތް ބުނަނީ ހަމަ ރަނގަޅު ކަމެއް ނޫން ކަމަށް. އޯ މައި ގޯޑް ބްލޯ. އަހަންނަށް ހީވަނީ ހަމަ ކަލެޔަސް ނުބުނާހެން ތިއުޅެނީ. ކަލެޔަސް ހަމަ ރަނގަޅަށް އެނގޭނެ. ނޫން ނޫން، އަޅުގަނޑަކަށް ހަމަ އެކައްޗެއް ވެސް. އާފިޔާޔާ ޒާހިދާ ދޭތެރޭ ގުޅުން އޮންނަ ކަމަށް ހަމަ ނޭނގެ. ވަރަށް ދެރަވެއްޖެ އިނގޭތަ ސަމީރާ. ތިޔަހެން ތިކަން ވާން ވެއްޖިއްޔާ އެންމެ ފަހުން އަހަރެން ވާނީ ކަލޭމެން ދެމީހުންގެ ދޭތެރޭގަ ހަމަނުޖެހުން އުފައްދާ މީހަކަށް. އަނެއްކޮޅުން އާފިޔާއަކީ އަހަރެންގެ ވެސް. އާ. އެހެންވީމަ ހެޔޮނުވާނެ މަންމާ ގަބްލޯ، އަހަރެން ވެސް މި ބުނާ ކަންތައް ކަލޭ އަހަންނަށް ކޮށްލަދީ. ވަރަށް ދެރަ އެކަމަކު ސަމީރާ. ސަމީރާ ބުނީމަ. އާ، އަހަރެން ބުނީމަ. ބުނަން. އަހަރެން މިފަހަރު އިންޑިޔާއަށް ދިޔައިމަ ޒާހިދު ކުޅޭ ކުޅިއެއް ނިކަން އަހަންނަށް ބަލާލަދީބަލަ. އަހަރެން ވަރަށް ރަނގަޅު އިނާމެއް ދޭނަން. އަހަރެންގެ ހިތް ބުނަނީ އޭނަ އެ އަހަރެން ފޮނުވާލަނީ އާފިޔާ މާލެ އަންނަ ޚަބަރެއް ލިބިގެންނޭ. ތިވަރަށް ކަންކަމަށް ޝައްކު ކުރާކަށް ނުވާނެ. އެނގިދާނެތާ. ސަމީރާގެ ތިޔަ ވާހަކަތަކުގަ ތިޔަ ތެދު ދޮގު ހުންނަވަރެއް ވެސް ބަލާލީމަ އެނގޭނެ. މައްސަލައެއް ނޯންނާނެ. އެވަރަށް އަހަރެން ޒާހިދު ދަންނާތީއޭ މިހެން މި ބުނަނީ. އަދި ދެން ފިހާރައަކަށް ދާނެ ކަމެއް ނެތެއްނު ދޯ؟ ކުދިން ބަލާދޭ. ޒާހިދު ސުވާލެއް ކޮށްފިޔާ ބުނޭ އަހަރެން ބުނި ކަމެއް ކޮށްލަން ގޭގަ މަޑުކޮށްލަދިނިއްޔޭ. ހިނގާ ސައިތައްޓެއް ބޯލާން.